Vâng Lina, bị thật tục mà mặt đang bên đây thầm ấy. Và bị thật tục mà mặt đang miền này thá. Thì đây là bà ở đây là này. Thòm mà chiệt ná để trom nơi mình bán cho một thật tục. Né, khả năng và để xăm phí tìa mẹ là đầy chẳng thật. Thòm mà chiệt ná để trom nơi mình bán cho một thật tục. Bà xin chỉ vì nơi bán vì ở tục ấy. Tại vì nơi mình bán đôi chìa thà rụp cài dương chân á rồi lấy tệ tôn từ chìa mùi nâng rụp bạc hành đại vì sợ vì cầu nâng đây sao vì trom nâu à khmau nâng vì ọt bàn mẹ nế vì trom ọt bàn vì trâu để cầu rư có Obama bày đôi chìa sạc chơ để vì tùm chú vì trom trong mặt bàn tha mình ao tôm mình bán trong mặt bàn cái sau tật đài tật xàm phong tật liền phong chi tiết tại sắp chơi nấu để tùng vì mình tôm pro ăn miên tật sau gì nè liền phong ấy phong tại mơ tới nấu để tùng sắp nâng nâng ấy vì trong mặt bàn vì trâu để tùng chẳng vì trâu để tùng ấy vì trâu để chru chẳng rụp cài dương nắng đôi khi chẳng đấy việc tăng nơi vật bàn tăng nơi vật bàn chẳng tới việc trâu thì chả chẳng ấy bàn và ông sầm đài thá chiệt tục khả ở đây là sạch chả chiệt tục bất tục ẩn khai khái hãy cứ chia thì cái đây tục đây mình ai lẹ bằng chật nẹ ná tôi lẹ bằng thì cái đây tục bàn là lời nâng អស់លោកពុទ្ធបរិស័ទយើងទាំងអស់គ្នាបងប្អូនទាំងអស់ហ្នឹងលាក់សេចក្តីទុកចិត្តណាពេលពេលឈឺយើងគិតថាយើងលាក់អាឈឺហ្នឹងឲ្យចិត្តកុំឲ្យឈឺបានណាអត់បានទេលាក់អត់ចិត្តតែម្ដងយើងអាចនឹងមិនប្រាប់គេបានតែយើងដឹងខ្លួនឯងច្បាស់ថាយើងគឺមានសេចក្តីទុកហើយឃើញទេលាក់អត់ចិត្តហ្នឹងគឺជាសច្ចធម៌ណាជាសច្ចធម៌ដែលមានស្រេចមានស្រាប់តាំងពីយូរមកហើយសច្ចៈហ្នឹងនោះមានតាំងយូរហើយមិនទៅតែមានឥឡូវនេះទេទីដីຕົកហ្នឹងណាមនុស្សចាស់ហ្នឹងមិនមែនមានតែសម័យនេះទេសម័យមុនក៏មានមនុស្សចាស់អញ្ចឹងដែរហើយសម័យរាប់រយពាន់ម៉ឺនសែនកោតឆ្នាំហើយផែនដីមុនមុនក៏មានអ្នកកើតអ្នកចាស់អ្នកឈឺអ្នកស្លាប់ដូចគ្នានឹងបច្ចុប្បន្ននឹងឥឡូវដែរជាសាមញ្ញធម៌ណាហើយអ្នកមានអ្នកបានអ្នកក្រអ្នកខ្សត់អ្នកទុកលំបាកអីហ្នឹងមានដូចគ្នាសម័យណាក៏តែមានប៉ុណ្ណឹងអញ្ចឹងទៅហើយជាពិសេសក៏សាយជីវិតរបស់យើងហ្នឹងធ្លាប់ចាស់ធ្លាប់ឈឺហើយធ្លាប់ស្លាប់ក្នុងបច្ចុប្បន្ននេះយើងមិនទាន់ធ្លាប់ស្លាប់ទេដោយសម្មតិមរណៈហ្នឹងគឺយើងមិនទាន់ជួបទេយើងជួបតែខនិកមរណៈគឺស្ដីស្លាប់ដោយខណៈចិត្តខណៈចេតសិកហ្នឹងគឺថាជាខនិកប៉ុន្តែដោយសម្មតិមរណៈគឺថាយើងអត់ទាន់ទេប៉ុន្តែក្នុងអតីតជាតិហ្នឹងយើងធ្លាប់ជួបនៅស្ដីស្លាប់ដោយសម្មតិមរណៈហ្នឹងរឿយរឿយហ្នឹងហើយពុទ្ធបរិស័ទទាំងអស់គ្នាធ្លាប់ស្លាប់ហ្នឹងហើយហើយធ្លាប់កើតហើយជួនកាលកើតខុសកន្លែងដែលខ្លួនប្រាថ្នាត្រូវការហ្នឹងក៏កើតនៅក្នុងអបាយភូមិអញ្ចឹងទៅបានបន់មកប៉ុណ្ណឹងក៏កើតមកជាមនុស្សមកឃើញទេពេលនេះបើយើងអត់មានបន់កើតជាមនុស្សពេលនេះបើយើងខ្វះបុណ្យខ្វះទានខ្វះសីលខ្វះភាវនាកើតជាមនុស្សទេតើយើងកំពុងតែនៅក្នុងឋានណាញាតិញោមបើយើងខ្វះបុណ្យកើតជាមនុស្សតើយើងកំពុងតែនៅឋានណាឥឡូវហ្នឹងឆ្លើយមើលណាយើងនៅទេវតាឬក៏ឋានព្រហ្មបើយើងខ្វះបុណ្យកើតជាមនុស្សបានន័យថាឥឡូវនេះបើយើងអត់បន់កើតជាមនុស្សទេយើងកំពុងតែនៅក្នុងនរកមែនឬក៏មែនញាតិញោមឃើញណាបើយើងអត់បន់កើតជាមនុស្សទេឥឡូវនេះយើងនៅក្នុងឋានប្រែទេឃើញណា
บ่ายืงอัดเมียนบอนกาจีมันนูเตอเอาเนี่ยยืงจะสัตเตอร์ชานเตอเห็นไหมโดยฉะนั้นยืงเมียนบอนกรุบอุติฮาถ้าบอนแดนนอมไอกาจีมันนูเตอเมียนบอนมารอยคว้าแต่มุ้ยก็เท่ามารอยบานคว้าแต่มุ้ยอัดอาจะเท่าแต่มารอยบานนี่ฮะถ้าเกิดสับปมบุญโดยประลองจังคว้าแต่มุ้ยปั่นตู้อัดจวบอัดจวบเองเกิดเอาจวบกรุบอัดกรุบนั่นไงอย่างนั้นบนกาจีมนุนี่ตัวแต่มุ่นบนกรุบกาจีมนุอย่างปลอกอย่างใส่นั่นคือถ้าตัวแต่เมียนบนกรุบลำมอมไอกาจีมนุบานนั่นไอ้เนี่ยฉันยังกาจีมนุนี่บนกรุบหรือก็มันกรุบกรุบมั้ยกรุบตัวบานกาจีมนุบะบนมันกรุบมันบานจีมนุเตไอ้มนุษย์ยมจอบบ่อใดพอดเนาะสมาไอ้ยังเตยเตยก็เลยชนปีกาพเนจรไอ้มาซาบองโปรมันเนี่ยนั่งกอดยมก็ซ้อมตัดนี่มวยกอดยังเตยท่ากอดในใจไปเรื่องกาได้เวียงเงินพเนจรขวักพเนจรไปหลุมบ้านะหลุมบ้าจังเคยจังไอ้จังเตยไอ้กอดท่ายมสู่ไอโฮฮายังเต้สู่ดาวจมหนอยมวยเต้ก็ตะก็ชลายถ้าบาเซนเฉี่ยเมียนเกอเอาไอเตะกอดอะทมมวยวิลามวยทมตะไลรับเมินรับแสนดอลลาร์ให้เอาไอลานทำไมตุ่มเนิบอ่ะจ้าให้นังกี่เอาไอพเนจรพลื้อก็ถ้ากอดโยพเนจรพลื้อเงียบโยมบายังขวะเว้นยังโยน่ะยังโยนามยังโยล้านโยเตะหรือก็โยพเนจรพลื้อบายยังอัดเมียนพเนจรพลื้อยังโยพเนจรพลื้อหายฉันพเนจรพลื้อระบายยังนั้นทลายเชียงอ่ะเตะวิลาไอทลายทลายรอบเลียนโดล้านนั้นก็มันสมาพเนจรหนึ่งพองเนาะเกี่ยวปากกาลุเตะตำลายบุญเลียนกันละปรามเลียนเมื่อกี้ติงเอาไอเตะหนึ่งคือติงเอายืงมาแต่คือส่งพเนยืงมาเต๋อยืงโยดเอ๊ะดูเตะให้หนึ่งพเนยปีบ่อยืงยืงดูเอ๊ะดูเตะจังบานในท่ากุมนัดมนุนี้เมียนบนกรุบต่างอ้อแต่งบนทั่วไอเมียนพเนเชี่ยมนุตระเชี่ยเชี่ยมนุชลมอนดาดกายจัดเชี่ยมนุแต่งรูปทอเชี่ยมนุเนียมทอนั่งได้สันดมอท้าเชี่ยมนุเชี่ยเพ่แวงมนุยำตั้งใจแต่เลือกปีจำนวนหนึ่งเรื่อยเรื่อยได้ซาแต่คืนดมไล่เป๊เคยคนดับไล่เป๊ะละอ้อเป๊ะจะไล่นั่งไปยืนพิจารณาเต้าเถ้าละอ้อนะนั่นไงละอ้อเหม็นเต้นยืนอาจุบจุ่มเคลียบานยืนอาซ้ำเดือดเคลียยืนอาโซทัวเมียนเปลทไฟมึงกลมเองจังเนื้อบายภูมิเปลนี่อัดเมียนเปลมาคุยเลือกเต้ากระห้องไม่จังเลยนะเหยียดโยมบองเชียร์ไกลวันน่ะน้องท่านเราอะไรน้องอัดเมียนกระเตลกระหอมกุยยังฟังกลมเปรียดเด้มีน่ะเพลิงกระหอมเพลิงกระหอมทูลเธอโดยตาปัญญาเราเองจังกู้ชีนเรามุ้ยได้เมียนหลุมเป่งกระหอมจะละหดชโมธาตาปัญญามหาตาปัญญาเราใบได้ทมทมอ๋อเมียนอาวิเชยมหาอาวิเชยรูรูแวะมหารูรูแวะตาปัญญามหาตาปัญญาไอ้นั่งไอ้กูเมียนสดแต่แผ่นใดใดดาวแช่หลุนเตี้ยไอ้เมียนหลุมเปงกระห้องกูหลุมเปงเพลิงนั่งไอ้บกตุ่มลูกรูปเรียงกายดาวปุ่นนี่เนี่ยเรียบาลเลยเมียนจัดกับนายโคเขาเมียนได้สมเลงสมลดกุมเรียมยืงเมื่อทะเลดอกอะไรนั่งกูอ่านนัดครูนไอ้ยะดังเรือตัวน่ารู้ที่เห็นอยู่บาดจำดาวท่านรู้ว่าเสนอเลยนี่เกี่ยมจับยืนดักขนาดดักกบฉวามดังยืนตัวน่าเมียนไอตัวโตว่าใช่ไหมกี่ไอเจ้าตั้งรอมตัวดาวตีโนยืนสังคมไออัดเมียนไอตีปังไงนะไอเนี่ยนั่งบานถ่านเลยนี่ยืนเมียนเลียบเมียนสำนางไอยืนอัดเมียนบนเชี่ยมันนูเต้เป็นนี่ยืนเหมือนแมนเชี่ยมันนูเต้ยืนคือจีซัดเด็กขนมอ่ะบายจีภูมิเฮยเนี่ยดอลจังบานยืนกะเลยมือเต้ายืนกูแทนซ้ำสิ่งใดละอ่อต่อถึงหมกเตียดนั้งเอาบาน
tràn từ tràn là từ bàn tràn tràn tới bro dương cơ thể thôi sẽ đây là oi tràn là bay rồi phát bia bài dục phum và đáp ở bàn rồi phát bia bài dục phum mà chết với nơi mà chết tiền ưu thì họ thả bột bò sắt thôi bòn tràn dân tới sừng khâm thả chết tì pí và to bị chết đi tới cứ thả mình thẹn nở độ thế ấy chứ bàn cả chết tì pí gì mà nụ to là tiết tờ câu vùng phố ấy dân tới tờ sầm bạc trả này miền rụp sầm bạc ấy nâng phong ấy phong tới vì chi ở rom này mẹ tẹ gì đây sử vâng gì đây bà mạt nâng từ tiết bà mạt phơn phơn vậy pro này chi bà thôi chốn vì tới tại vơ vô là không đông pan chạ ca mà còn nâng từng dương từng kề nhưng tới vì tư của về của vô sẽ ca sao mong ấy chỉ mùi nâng ca mà còn nâng vì tư thưa pan chạ về ri là thưa pan chạ về ri tứ ở sừng khâm nâng bàn cả chỉ mà nô hư tê và đà tê nâng bàn thả rồi luôn mà chia tới với nơi mà chia tiền vì em prom ở thảo rồi mà chết vì pot nô hình à đồ dương ở lâu nấy dương mình chỉ mà nô dương rồi dương rồi bịa bài phù mai sập bị chết muốn một đó chết nấy dương rồi bịa bài phù mai đời xa dương bán cá chỉ mà nô ấy cho to từ một tiệt dương mình đâu chỉ mà nô dương rồi hốt này nè anh chứng vì tao miền thấy đầy tục tệ thầy mùi tiệt nọ sao ta bà nạ bà cố lọt miền tục tệ thầy tê thôi chốn nơi miền tục tệ thầy nâng này thôi chôn tương lai tương phúng nơi miền tục tệ thầy thuộc bài thợ bòn tràn và ná và nơi miền tục tệ thầy vì bố vì miền ạ say cái lê nâng bà rệ dột than cái lê vì tất cả mẹ cái lê nóng vì miền tràn rồi chẳng tới vì trâu miền thầy mỗi cái tục tệ thầy và tôi bây chìa bọc cô nô vợ bòn tràn và ná với trâu tệ kết thái anh có miền cà vợ bạp ạt cũng băng lẹ liêm ấy ấy đài vì bố nè đã ọt miền bạp miền ba bạc cam đòi cầm bán miền là bèo hòn thế để mình phơi bắp nông ti cầm bằng nâng cào pin nâng sơn để miền bắp nông ti cầm bằng một kề một ai chun bon chun cửa sao để bắp tóc luôn ai đồng o mền mền nhiệt nhớ nhưng phơi bon ấy chun bon khné mà ta đó bắp cứ dừng lẹ tóc riêng riêng luôn đừng khom đừng nhiệt nhớ nâng phật thôi chun cứ chẳng rất là bảo thôi chun nâng rồi cho nên về tàu miền pay mỗi cứ tóc có tệ pay thế nào tóc có tệ pay nâng ấy tục tệ phay anh chẳng đam bay chơi nhầm pi tục tệ phay nung tiết đọt sai vô dương đọt sai mà chết về nơi mà chết đọt sai mà chết nơi mà chết đôi dương bò đi phô cả hai mặt ngay trái nơi sai tiết đâu clean tiệt anh chẳng khăn sai đâu clean tiệt dương tới phơ ở với đam bay tục ai ban bò đi phô hồ hai rồi hốt dương vàng to từ nâng anh chẳng dương đọt sai chùm mũi nung đầm nái khăn ông vọt đạn to từ một tiệt nè để to từ một tiệt nung dương về trời vì trời ẩn tù từ sập cả sập chẳng tới vì trời miền tục cả tệ sọc cả tệ anh chẳng hay vì đứng từ tục cả tệ vì lùm bạn nam cù chọn từ chẳng cần thừa mệt chẳng miền để cây bà để bạt đòi vị vọt đạ kia mình đi cầu sò lề vị vọt đạ kia mình đi cầu sò này anh đây chỉ cầu sò chùm rồi nhờ dương chơi nhầm pi tục cả tệ thầy nè nâng ấy từ chia ở đây giờ chôn từ chia sao ta sắc cả ti ở na kia ở hạt ở tới lên miền tục cả tệ thầy nâng ấy nâng này vừa nơi vừa thôi chốn nó vừa trời miền tục tệ thầy ấy phơi mấy cái bàn tay chia ở đây vậy chốn cứ xòm xòm gì đây là o đài lắm nâng này hai dương trâu cầm nọt đăng tha bà dương nơi chia vừa thôi chốn chấn ở rồi luôn bàn dù quê rồi luôn bàn mà kia đây mà chia đây rồi thà thọt bị chia nâng cả chia mà nô chia tê và đá về thọt bàn mà chia nâng này vẫn đã chia cào tiết mình bọc cọt thì ta vì tay chân thế đấy vì nơi tầm miền thấy vì pro dương hoàn toàn ruồi chầm nòn á vì nơi không chầm nòn vì nơi không ẩm nai chỉ được bao cái lai nữa lai rồi đấy nơi không ẩm nai chỉ được bao cái lai nơi không ẩm nai chỉ được bao toàn là hà nữa lai rồi chân tới cứ tha dương về ăn miền sẽ rây vì pro dương hoàn toàn đào trái pool cứ pre nữa pin nữa rồi chân tới cứ tha vì ăn miền sẽ rây ấy đang tha bạn sẽ đầy sọc chị à mà tại pro hạt này ấy bạn trẻ mà xàm bốt vào ăn và tiền nơi và thố cứ sự tập than nè tập than buồn đấy chỉ pleu chỉ đầm ná đầm bay tranh pi vọt đạ là người cài về trà na cài về tận địa chợ thua nó cứ chỉ pleu chỉ đầm ná chỉ cần lớn chỉ cho đầm bay nâng đồng đọc luôn chơi nhầm pi lột nè cứ vì thi nâng ảnh tiền sờ ấy dương phơi hai bàn tay và to bị tiền sờ lại cay lên dương tiền sờ tiền nó cứ sờ tập thàn tạ để bạt ấy côn sầm bạt rồi bạt tập thàn nó dương đằng hồ hai hai dương xạ một tạ để bạt xạ mờ ta tập thàn sờ tập thàn
ือสติได้รลึกในทานแต่งหลายบุญเนาะทานนะทานนะคือทานทางกายทานกายทานเวทนาทานจิตทานท้อนคือจิตทานนะจิตีกันหลายในตรสติระลึกระลึกกายอย่างไม่ระลึกเวทนาอย่างไม่ระลึกจิตอย่างไม่ระลึกท้ออย่างไม่นั่นไงระลึกอย่างนั้นหายเต้าดังท่าเมียนแต่สตาปทานนั่งเต้ได้จิตพลอยดอกบอดิสดดอกบอสัตว์โลกหนึ่งสัตตานังวิสุทธิยานั่นคือชีสิกได้บอดิสดระบสัตว์แต่งลายสัตว์แต่งลายบอดิสดนั่นโปรเจตบอดิสดเมนบอดิสดโปรรูปกายหรือก็ถ้าบอดิสดโปรตรสมบัติหรือก็เลียบโยธาปะใดเต้ปะอังสมได้ท่าสัตว์โลกบอดิสดโปรเจตบอดิสดสัตว์โลกสาวมองโปรเจตสาวมองฉันสัตว์ประธานนั่นแหละทั่วไอเจตนั่นบอดิสดบานโดยสุปรมเตวบดนั้นสาวมองคลังเหม็นเต้นในเปย์แต่ดังครูนไอ้ถ้าเจ็ดสลับเมียนนิมิตมันหล่อเจ็ดโจเตะให้เต้าเต้าเต่าการนองทานโรยจังเพย์นะหยอบโยนะนั่งไอ้แต่ตอนเต้าหมดปอลเต้าในสัตว์ประธานนั้นเต้าจิตจัดนั่งหล่อหลังเวงเนี่ยนั่งไอ้เจ็ดหล่อโดนในนิมิตอักระนั่งหมดเต้าจิตนิมิตหล่อเวงเต้าก็นั่งไอ้บานเต้าจิตอะไรอย่าบอกกลตีดฉันคือถ้าน้องชีวิตยืนนี้ยืนกู้แต่งี้หมดกาป่าได้บาดนั่งอย่างไม่เนาะแต่ประธานนั่งอย่างไม่ตื้อป่าได้บาดอย่างน้าหรือก็ว่ายืนเหมือนตอนเราใกล้ป่าได้บาดที่อายุลสันอายุลถ้าป่าได้บาดอย่างไม่แต่ประธานแต่ประธานลือแต่เปลี่ยนนั่งอยู่ยูมาให้นะแล้วขยมอุติฮอปีเรื่องเวตันีนั่งไงเวตันีแล้วหยุดยมบทบอยชาติกับพงแต่งกุยนี้มีเวตันีไอ้กาดลางกุยยูนะเนี่ยมีนสกเวตันีหรือก็ตกเวตันีตกเวตันีอายุบริสันจิตตกเวตันีเราสายบัดเตอร์เตอร์ชอลทางฮัลไอโมลเวยลเวยตีเจียเจียยังวิสัยเกเวตันีนั้นสกเวตันีเห็นไหมโดยฉะนั้นยังเรียนกับน็อตเวตันีทอมทอมเรียนกับน็อตเวตันีโกรดเกรียดนั่นไงเรียนกับน็อตในเวตันีโกรดเกรียดเวตันีโกรดเกรียดทอมทอมนั่นโดยเฉพาะสกคลังตกคลังไอ้จังตาละอัดละอัดอัดยังบากำหนดดังยังสะดังเนื้อเป็นนิตาเวตันีนะก็ปงประกอบหนึ่งนั่นไงเวตันีนะบาถาจิตตกก็ยังสกอลถัดตกจังเต้ให้บาถาจิตสกก็ยังดังท้ายจิตสกเต้ให้ก็กำหนดดังท่านิเชื่อสกขะเวตันีนั่นไงแมนสกอลแต่ชิโมเต้คือยังสกอลสเปียวเวนั่นตัวเดียดแมนสกอลแต่ชิโมทานนั่นคือจิตสกคือจะสกเวตันี้ยังเอาชิโมทาได้คือยังสกอลดอลเตอร์สเปียเวและขันนะระบบสกเวตันี้หนึ่งหรือก็ระบบตกขเวตันี้หนึ่งนั่นขนมเป็นนี้ตกขเวตันี้กับปงประกอบกับปงการลางจังก็กับนัดท่าเวตันี้นี่คือกรอนตายจีเวตันี้มันแมนท่ามันแมนโปลมันแมนในเย่มันแมนถึงติงปัจจัยคือจีการสกอลดอลขนมเช็ดสกอลโดยยังสกอลคนนี้เคยหมกคนนี้ใบจำสูชมกของยังสกอลจังนะคือสกอลจังเลยสกอลคนนี้เรื่อยๆแต่เคยหมกคือสกอลแต่โอ้นี่นี่นู่นไอ้จังเตอร์จังเนื้อเป็ดแต่หมกเวตันีนั้นการล้างเวตันีนามุ้ยเวตันีชีสก็เมียนหมกอ่ะไหมตกเมียนหมกอ่ะไหมตกขมแม่เมียนหมกอ่ะไหมคือจะยังสกอลเวตันีนั่งโดยการศึกษาทดสอบศึกษาไปอาบิทอมเตอร์ทดสอบสตาร์ไอเรื่อยๆหมดเตอร์เวตันีนั่งกายลังประกอบคือสกอลเวตันีนั่งฉบับสกอลเวตันีนั่งสกอลแต่มวยขันนะนั่งก็ชิโมทานนอมเจงพิสังซาแต่วอดได้มวยขันนะมวยขันนะนั่งเมนทั้งสกอลจังอัดเมนบานไปยาวใจอัดเต้คือสกอลฐานนั่งคือชีเวตันีเนื้อเป้แต่บ้านกับน็อตบัญเชียท่าชีเวตันีขันตรำตายชีเวตันีตกขเวตเนียการล้างสกขเวตเนียการล้างขนมขนาดนั้นคือสติการล้างคือกำจัดบังในอัตตาหนุติไทยคือกำจัดบังในสิ่งใดประกันทำเมียนคล้วนขนมเวตเนียนั่งให้เวตเนียเมียนคล้วนคล้วนก็เมียนจีเวตเนียได้เมียนยืงเนี่ยสาวอารามเตคือเวตเนียการล้างบ่าวเวตเนียนั่งมันการล้างก็มันไอซันอมทายยืงเนี่ยสกเนี่ยตกบานได้แต่ใดซาแต่เวตเนียคันนู้การล้างเวตนาคันนั้นกาดล้างนั่นไงบ่าเวตนาคันมันกาดล้างยืงก็มันดังทับบานหาวทามีนสกมีนตกมอปีนาอย่างจังสตประธานปาดิบาสคือโจดอลเคยท่าเวตนานั้นตรำแต่จีเวตนาเต๋อ
อดเมียนสิได้ประกันท่าสกนังจียืงตกนังจียืงเตะรวยขนองนี่ยืงท่ารวยขนองรวยไอ้นังได้ซ่อนแต่มาทำเมียนขนองเมียนไอ้ยังเตะแต่ปิดเตะขนองไปอดเจรวยเตะตามปิดเวตเนียนเนี่ยการลางเตะรวยได้รวยเชิงเหม็นเชิงเจรวยเจตกเตะเชิงเชิดเทศมันดังไงตาเชิงนั่นคือเชื่อรูปทอดอัดเมนเชื่อเนี่ยมันทอดดังอารามแต่คือเชื่อรูปทอดเชิงใดนะใดเชิงนั่นเชื่อรูปทอดดองคล้วนเชื่อรูปทอดยังมันยศยังถ้าเชิงยังชื่อใดยังชื่อขนองยังรวยจกจับไอจังเต้าชื่อจะแก่จะกงไอจังเต้าอันนั้นมอบไปยังเคยได้แข่งเนี่ยเคยสมกอทำเมียนสัตเมียนบกุลเมียนแต่งคล้วนไอเตียนปัจจัยตอนแต่การกำหนดดังในเวทีนี้เมนกำหนดท่าขนองอันชื่อเชิงอันชื่ออันมินอันขนองดังเตี้ยเต้คือเคยตรัมแต่เวทีนี้การล่างนี่ได้เรียนกำหนดดังคือเรียนแบบหนึ่งเรียนแบบหนึ่งโยเลยโยมปวดบ่อที่สัตว์ต้องออกนี้สระปนังโยเลยนั่งเรียนปาดิบาดนั่งมันเฉี่ยลมบาโยเลยตอนขณะนาแต่คือสรูโยเลยมันเฉี่ยลมบาแต่สำหรับเนี่ยเมนิสัยคือสรูโยเลยให้ปาดิบาดจังเรย์ๆปนังน้องชีวิตนั่งเมียนอาชีสไรขนมกากับน็อตดังในเวทีนี้นั่งคือท่าปนังไงเรย์ๆปนังอันเมียนถ่ายตัวรถถอยน่าเอาเลือดนั่งอัดเลยกับน็อตดังถึงปนังเรย์ๆๆแต่เรย์ปนังแต่เดี๋ยวอังสมได้ท่ากับน็อตดังเปิลชนะมะกับน็อตเปิลชนะมะตัดทันเปิลชนะมะเปิดประกอบจังตัดทากดเห็นนี้ท่าดังบานเฉี่ยเฉี่ยเฉี่ยเปรียร์ฮอนเฉี่ยเปรียร์นาเกียเฉี่ยเปรียร์สักกะตีเชี่ยเปรียสาวตาปันนะบกุลจังเต้นนะได้สากากำหนดนั่งไงกำหนดไอ้โจ้ดอกอะไรกำหนดปิดไอ้เต้ากันเละโดยเนี่ยหัดปรามกันท่าหัดปรามไอ้จอมกันเละเคเต้าเบื่อตัวเนียท่าหนึ่งสกปรกเพียบละอตัวเนียท่ามีวิมินสักดมไอ้จังเต้นนะเนี่ยขบวนบอกเคนั่งเบื่อหัดคอจงกว่าเคไปอัดกาได้หัดปรามหลังจังคือท่ากาปะได้บาดโถไอ้เต้าจอมจีตูสตาประธานไอ้จอมคือบังสมได้เปิลชนะสมรายโถเรื่องเปิลชนะจังสะมือได้ยินโยมนะนั่นไงว่าอังทำมันจำไปตอนปนนอเต้มันนี่เราไปเข้าดังไรประมูลชนะไหมอังโจหรอโหดแต่มาชนะเต้ยูเต้ทำเปิลทั้งไงผมเปิลทั้งไงนั่งสมรับในเมียนปัญญาเปิลทั้งไงไอ้ชนเนี่ยคลั่งมาจำตอนเปิลทั้งไงพ้องตอนเจ้าโถไอ้ซ่าสับโถป้องเลือกตีมุ้ยหรือยายวิสาขาโชว์สับโถพ้องอายุเปิลชนะไหมสำไรก้นโถเงยเน็ตได้อุปะในสายกรุบกร่อนยังยืนตั้งอ้อคณีนั่งก่อนจังได้เปิลชนะก็บ้านมันเปิลก็บ้านสำไรไงนะก็ไงนั่งเต้บนใต้ยืนเต้าใต้ปรับเปิดเต้าใต้อ่านวอดสะอ่านวอดเรย์เรย์สะเมื่อเดือนเดือนเวทีนี้กาดลายจีบิเซยืนยังกับน็อตดังในเวทีนี้คือเรียนตรอมฉมวยเวทีนี้เรียนสกอลมันวงเวงขนองเวทีนี้ดังไงอุทิศท่าปวดบอดิสันต่างอ่ะเรียนสกอลเวทีนี้เรื่อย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 ยังเทสรับแต่ยังวิมีนตกเวทีนี้นะในมุ้ยมครบสังกัดยังอ่ะยังชื่อจกจับคลังอ่ะยังมีนจุ่มงือมอหรือก็ดอลเปย์เลยเตรมอร์นะได้ในเลือดเกรย์จงกล่าวสิได้ตกสับครบน้าต่างหากนุกตังคืดคอดคืดคอดไอ้บางคนจับดอกออกซิเซนเตียดังยี่ปีบอกบ้าเลงใหญ่ใหญ่นั่งไงให้น้าจกโรยกรุบกับไล่เนี่ยคลาดาวคลูนเนี่ยคลาชื่อบาลเนี่ยคลาจกปัวเนี่ยคลาเรียเนี่ยคลาตามตังเพลาต่างหากเนี่ยคลาถ่าวเวดังขีโมตามวิธีนาโมกจราโนจราตกรูปกายปะปันดังบันไดตกวิ่งโดยปะปันพนมกันเล่นมากรอบสังกัดไปเลยแม่นแม่นเยอะเยอะคลุนยิงปะปันดังบรรดาดอกเมียนตกมากรอบสังกัดถัดตกนั่งถัดด้วยปะปันเมฆมาสังกัดยิงจังตกนั่งทมนู่นมาห้าทมเป็นนั่งอ่ะบาเมียนสเตะบาเมียนสเตะกับนัดดังเวทีนี้ตรำตายจีเวทีนี้มันแมนสัตมันแมนบอกโก้ให้ก็แมนยิงเลยเป็นนั่งแมนบานในทายยิงกับนัดจังเต้สัตว์เวทีนี้รอลดได้แมนบานในจังเลยคือดำไปกับจัดบังในสกายเยตเทศิได้ประการทำเมียนคลุนขนมเวทีนี้นั่งยังเวออกกังวลอดเมียนตกสาวทำเมียนอัตมาอันเนี่ยเนี่ยการตกเองนั่งไงอดเมียนเนี่ยนาเนี่ยการตกให้แต่งยิงแต่งเกนั่นคือตกขาเวตันนี้การล่างเนี่ยขันนะนั่นคือสิ่งใดบอดิสต์การล่างนั่นตรง
nên na cái một số thô om ai thô ai a dương của a là mô tình yêu tới phần tán này dương một rồi dốt chỉ mùi nắng về tình yêu được một bông bạc cọt này nắng cứ thô ra bột bò để sạt lên om rôm đa và đa chấn dương cái thấu chạm đó bị slap chết slap chạm dương vô thô nắng một bạn để bạn anh nắng cùng cả bởi dương mình riêng bia lâu ni và đa tề tại bề nô dương cận mà chờ nhận nhau dương ban trâu trâu riêng bề ni nữa sự đây tục năng một đó rất miền ai tì vẫn rồi thì anh tục anh tục anh chư ở na côn mà lê nhà na cha ở na bong phôn nè rồi vô năng hay anh mình sẽ tệ sao pê kha nè phở bon chà anh vẫn na có đói vẫn té nơi vật thôi chuẩn đi prai pro nè anh nực khơi bạp đi nô ấy mà cần nổ vẫn té đó là mình sẽ bật than thọp ập rúm thọp ập rúm không sẽ bật than sắp tên nực đó tua nè về tình yêu nắng về tình yêu đại chỉ tục nó chỉ bị xét tục nó ngay đại chỉ hết nó mày cài tô mình nổ ha đại tục nó cù đằng tô mình nổ ai đời miên tục miên tô mình nổ ha nè chứ tô mình nổ ha giấc ắt ngào chả nên thắng hết ấy ban chỉ mai nhom chữ cột cài mà lên phía chả nè chữ cài cài tí dài vì bộ cột chữ chữ đó vì sự bộ tô mình nổ hay nè sự bộ sao mà nó cứ quật sự bộ sự đầy sọc dẫn tới quật sao mà nó nè ngay cả là miền tốc sự bộ tô mà nó nó cứ tô sạ ấy nè sao mà nó cứ lụp hẹ anh chàng ạ ấy nè ở bay khá sự bộ mô hạ nè ngay ở bay khá chán có chi ở cả này mô hạ cả làng chán tô sạ chán nè tốc chán chi ở cả này tô sạ cả làng chán đấy nè về tận địa nó vì chi phải chạy đó đó cái lẽ tương lai tương buông chân à nâng ấy về chư chán ao cả rồi bỏ tù xã hồ mò prong priet chư mình mơ một anh tê mình mò một xua sục tục anh sao nâng ấy đăng thật luôn ai ni chư tê ấy nè không kê không ai à kê đăng thật luôn ai chư sao nâng ấy cái thơ mạch đăng tử nâng ấy nè kìm chư thơ mình mà dô bói khá miên mà mơ sao nè khá miên ná kê mà mơ sao vì ọc cả này tù xã vừa vì cả lại anh tan tăng vóng nè tù xã nâng vì cả lại anh à phần tới đâu thì miền sẽ bật hát tu sạm sau miền này nâng em sau chị ăn chật chỉ môi côn chào nam sau một xu sọc tục ấy na kem ban một xu kem ban một chun nam kem ban một chun phê sự chia kem ban một cờ pran để bật ấy nâng sau ăn chật đấy rồi nơi chỉ môi thô rồi nơi chỉ môi thô cứ thu chật vẫn thu chật sau bạc can kê pê chứ nâng ngay sau bạc can kê pê chứ tại ăn miền thô bạc can kê đó nè nhất nhôm dương được ở khnề đang từng nhôm từng nhất nhôm nó thì chà lang tạm sưu lông bạc can kê là chư anh tí kê cro mơ nó ngủ can kê ngọ ngò nó đang ở đại sao pe đang từ na từng tu sáng từ nở rỗ nè từ nở rỗ chẳng đâu là dương miền thô tràn tới viêm sâu bạc can ấy kê pe đó nhẹ nàng coi tạm mơ dương đó slow thật từ slow slow từ cái mọi cài pe ấy cài một lần nè nè khắc cài na nhiệt nhôm mai còn chào kỳ thôi thay cục kia nè chiều xe dây dây dương mong nè ngay men ớt nhiệt nhôm nè ngay lưu tha dây dây ta ta đây ta ta làm sao vậy lưu tha ớt dây dây cô dây dây còn chư khăng nó cứ sụp bô chăng mong sạt trái miền sẽ đây tục tràn chiêng bò rò tràn à nè ngay chăng tạm xuống còn cài chứ còn cài vô đó mong cái như cái nhang tơ tơ mong nè ngay ta cro mò pe nôm pang vô mò nó bò chờ lâu nè bỏ chào bạn lấy nông pang nông cái tiêu nông anh xí thơ ấy anh đừng ấy cào mà mơ pì chẳng pì nông vợ ở cả bỏ tô xã tục về tận địa cả láng chi ở cả này tô xã chẳng dương phải giặt phải dài cái là hàng khăn nóng á pì để tục cả láng á pì nông cái là vì một chạp ấy vì một nôm tơ nở độ pì đại sọc khả về tình yêu cả láng lô phép vì một non từ Pratt à mũi trăm non từ Pratt à mũi trăm non từ nổ rộ hình đấy pi nâng đôi khăn nìa mũi từ Pratt mũi từ nổ rộ nâng còn tháo quạt mơ tao đôi sợ bài này sợ bài khá mến sợ bài bom nên nè sợ bài nâng bạp sợ bài nâng ca mà cốt là nâng ở rực luôn tê sợ bài nâng từ Pratt nâng ấy quạt chế khăn ná thì quạt đang là sợ bài chỉ đừng rào khê vô mong anh đang từ phải thế mình sẽ được sáy sẽ được thắt sưu rồi na ô nè sáy đang sọc hai ớt thế na sáy khá chỉ tốt đó bằng sầm đáy về tình yêu khá cua sai về tình yêu khá mình cua sai về
เวทนาคือแซมนั่นคือเวทนาส่งไปตกหาเวทนาก่อนได้ปัญไตจีเวทนาประกอบได้บ่นอุติหอท่ายึงตรอมสลับทอยึงตรอมนองกาสมาเตียนเซลยึงตรอมนองกาเทิร์มเปอร์ละออฟเซนเซนจังตื้อเวทนาได้จีตกโนโนวางสมได้นะกูแซมกูจำไรโดยพิเคราะห์ลูกตรอตรงถดดงลูกคันทอวินในตุกลมบ้าวางสมได้นะกูตายแซมในเวทนาหนึ่งตื้อนะนองกาสู้ตรอมนองกาปราปราปัจจัยบัวในสิไอสันดาวไอ้นั้นกูสายเตอร์นี่อ่ะสู้สู้สกสกสบายสบายนี่คลาฟอองฮามแต่เหมือนกูสายเตเวตเนียนึงย่นเลยหยดหยม